హాయ్ అండి, నమస్తే. వెల్కమ్ టు నీహారిక క్రియేషన్స్. ఈరోజు ఎంతో రుచికరమైన పనీర్ బాల్స్ చేయబోతున్నాను. ఈవినింగ్ పిల్లలకి స్నాక్గా చేస్తే చాలా అంటే చాలా బాగుంటుంది. మనం కొత్తగా ట్రై చేయాలనుకున్నప్పుడు ఇలా పనీర్ బాల్స్ చేసుకోవచ్చు. 5 నిమిషాల్లో అయిపోతుంది. ఇంకా లేట్ చేయకుండా రెసిపీ ఎలా చేయాలో చూసేద్దాం. పనీర్ బాల్స్ తయారు చేయడం కోసం కావలసిన పదార్థాలు: పనీర్ని ఇలా తురుముకోవాలి. ఇది ఒక 200 గ్రామ్స్ ఉంటుంది. 1 లీటర్ పాలతో చేశాను. తర్వాత ఒక క్యారెట్ని ఇలా తురుముకోవాలి. ధనియాల పొడి, తరిగిన కొత్తిమీర, గరం మసాలా, చిన్నగా తరుక్కోవాలి ఉల్లిపాయలు, తరిగిన ఉల్లిపాయలు. ఈ పన్నీరు 1 కప్పు ఉంటే 1/2 కప్పు బియ్యం పిండి తీసుకోవాలి. తగినంత సాల్ట్, 1 పావు టీ స్పూన్ పసుపు, 1 టీ స్పూన్ కారము, 1 నిమ్మకాయ బద్ద. ఈ పనీర్ బాల్స్ తయారు చేయడానికి ముందుగా మనము ఈ తురుముకున్న పన్నీర్ని దీనిలో వేసుకోవాలి. ఫస్ట్ తరిగి పెట్టిన ఉల్లిపాయలను కూడా దీనిలో వేసుకోవాలి. తరిగిన కొత్తిమీరను కూడా దీనిలో వేసుకోవాలి. తురిమిన క్యారెట్ని కూడా దీనిలో వేసుకుని దీనికి సరిపడినంత ఉప్పు, పసుపు, కారము వేసేసుకోవాలి. ఉప్పు, పసుపు, కారము మిక్స్ చేసుకోవాలి. తర్వాత 1 టీ స్పూన్ ధనియాల పొడి వేసుకోవాలి. 1/2 టీ స్పూన్, చిన్న టీ స్పూన్ గరం మసాలా వేసుకోవాలి. తర్వాత మనము ఈ బియ్య పిండిని కూడా దీనిలో వేసుకోవాలి. తర్వాత 1/2 చెక్క నిమ్మకాయను కూడా దీనిలో పిండుకోవాలి. తర్వాత మొత్తం అంతా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్న తర్వాత బాల్స్ లాగా చేసుకోవాలి. ఇంకా వాటర్ ఏమి యాడ్ చేసుకోక్కర్లేదు. ఉల్లిపాయల్లో మనకి క్యారెట్ తురుములో కొంచెం వాటర్ వస్తుంది. కొంచెం చెక్క రసం పిండాం కాబట్టి వాటర్ వస్తుంది అన్నమాట. సో మనం ఇంకా వాటర్ ఏమీ యాడ్ చేసుకోక్కర్లేదు. మొత్తం ఇలా బాగా మిక్స్ చేసుకుని అన్నీ కలిసేటట్టు ఆ తర్వాత బాల్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్నాక చిన్న చిన్న బాల్స్ చేసుకోవాలి. మనకి ఎంత సైజు కావాలంటే అంత సైజు చిన్నగా బాల్స్ చేసుకోవచ్చు. లేకపోతే మనకి నచ్చిన షేప్లో చేసుకోవచ్చు. ముందుగా మనం పనీర్ బాల్స్ చేయడం కోసం డీప్ ఫ్రై కోసం మనము నూనె పెట్టుకోవాలి. డీప్ ఫ్రైకి సరిపడా నూనె పెట్టుకుని నూనె కాగేంత వరకు స్టవ్ని హైలో పెట్టుకోవాలి. నూనె కాగిన తర్వాత స్టవ్ని సిమ్ చేసుకుని ఈ పనీర్ బాల్స్ని ఒక్కొక్కటిగా వేసుకోవాలి. ఇప్పుడు కొంచెం మీడియం ఫ్లేమ్లో పెట్టుకొని మనం ఫ్రై చేసుకోవాలి. సిమ్ కాకుండా మీడియం ఫ్లేమ్లో పెట్టుకోవాలి. జాగ్రత్తగా రెండో వైపు టర్న్ చేసుకుంటూ మనం వేయించుకోవాలి. చక్కగా గోల్డెన్ కలర్ వస్తాయి అన్నమాట. అప్పటి వరకు వేయించుకొని ఒక ప్లేట్లోకి తీసుకోవాలి. చూడండి, వేగిపోయినాయి. ఈ కలర్ వచ్చాక మనం జాగ్రత్తగా తీసుకుని మరలా వేసుకోవాలి.
అంతేనండి, ఎంతో రుచికరమైన ఈవినింగ్ చేసుకునే స్నాక్ పన్నీర్ బాల్స్ రెడీ అయిపోయినాయి. మీరు కూడా తప్పకుండా ట్రై చేయండి. ఇంకేమన్నా స్నాక్ రెసిపీస్ కావాలంటే డిస్క్రిప్షన్ బాక్స్లో లింక్ ఇచ్చాను, తప్పకుండా చెక్ చేయండి. ఆయిల్ కూడా పీల్చలేదు, చక్కగా వచ్చినాయి. టమాటో సాస్తో తింటే చాలా అంటే చాలా బాగుంటుంది. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ కమెంట్. సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోవద్దు. సబ్స్క్రైబ్ చేసిన తర్వాత పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. ఏదన్నా కొత్త రెసిపీస్ పెడితే మీకు వెంటనే నోటిఫికేషన్ వస్తుంది. థ్యాంక్ యూ.